গ্রাম বাংলা চাইলে হাত দি খাওয়া লাগে, ভর্তা, চাটনি, যেটা চাইবা, সবটা পাইবা। এমন কোনো বাংলার কোনো জিনিস নাই যেনে আপনারা গ্রাম বাংলা চাইলে পাইতা নায়। আমরা আপাতত হাত দি খাইমু, আপনারা এনজয় করউক্কা। আর অলরেডি শুরু করে দিছি। এটা আলু ভর্তা আছে, এটা আছে বাইঙ্গন ভর্তা, এটা মাছের আস্তে ওরা চাটনি, আর সাতকরা, আরো অনেক কিছু আছে। আমরা যেগুলো চাইরাম আর কি, আমরা সাদা চাটনি দিয়ে খাইতাম আজকে। আমরা আপাতত আমরা যেগুলো চাইছি খাইতাম, একটু দূরা ধরতেই পারবো আমরার মুখে। আমরা যেটা দিয়ে চাইছি খাইতাম, সবাই যেটা। তো আমরা বিশেষ করে চাটনি দিয়ে খাইলাম, গ্রাম বাংলা চাটনি দিয়ে খাইলাম, কারণ হইব আমরা চাইছি বাংলার খানি আজকে খাইতাম, এলাই গ্রাম বাংলা চাইছি। আপনারা যারা বিভিন্ন কিতাত আছেন, সিটিতে আছেন, বার্মিংহাম, ম্যানচেস্টার যারা আছেন, ওকে, আপনারা বারা ডিস্ট্রিক্টে যারা আছেন, আইবা গ্রাম বাংলা। বাইঙ্গনর চাটনি আছে, এরপরে হিদল চাটনি আছে, এরপরে কিতা আছে, মাছর চাটনি আছে, সেক মাছর চাটনি চাইলে আপনারা খাইতা চাইলা। এরপরে এটা কিতা বা? সাতকরা আছে, যেটা চাইবা বাংলার, গ্রাম বাংলা। আপনারা যেরাও বারা টাউনো থাকইন, লন্ডনর বারা, আপনারা আইবা গ্রাম বাংলা ভিজিট করবা, খুব ভালা পাইবা। মনে লাগবো যেন দেশো বইয়া আপনে খাইরা। হিদল চাটনি। অদুকা হিদল চাটনি, আমরা সবর প্রিয়। পুরা হইলেও ইনো অনেকটা হিদল চাটনি দিয়ে আমরা খাইমু, আপনারা দেখো। আর ভিজিট করবা। আর হাত দি খাইবা, ইনো আইয়া হাত দি খাইবা। গ্রামর কথা মনে হইব, যেনে আমরা গ্রামো বইয়া খাইরাম। বিসমিল্লাহির রহমানির রহিম। মজা লাগে চাটনিটা, বাইঙ্গনের চাটনি, বেগুনের চাটনি খুব মজা লাগে। লাগে বাংলাদেশে বইয়া খাইরাম, এত মজা লাগে। গ্রাম বাংলা is the best. আপনারা পানশিত যেরা খাইন, একবারে লাগবো আপনারা পানশিত বইয়া খাইরা, সিলেট পানশি হোক আর মৌলভীবাজার হোক বা দেশা দেশি যেরা আপনারা আমরা বারা দেশো থাকতে যেরা আমরা খাইছি, বিভিন্ন হোটেলো খানি, একবারে ও স্বাদ পাইবা আপনারা গ্রাম বাংলার খানি খাইবা ইয়া, যেলা চাইবা ওলা খাইতে পারবা। আবার তো আমরা হাত দি খাইলাম, আমি বেগুনের চাটনি লইছি, হিদল চাটনি আছে, অনেক জিনিস আছে, আপনারা যেটা দি খাইতে চাইবা। ওলা আমরার ভাইয়াইন যেরা আছে, খুব মায়া ফির, খুব মায়া করবা আপনার লগে। আর একটা বন্ধু হইব, দোস্তি হইব, লাগবো যেন আপনি বড় বড় খানি খাইবা। আর কোন মেসেজ আছে? আমার যে আর কথা বলার সময় নাই, বিষয় লাগে আমার খানি ভালো লাগে, খাইতাম, পেটও লাগছে। আমরা এনজয় করলাম। ওকে, thank you. দেখা লাগে আমরা ভিডিও।